హాయ్ అండి, గుడ్ ఆఫ్టర్నూన్ టు ఆల్. నేను మీ గణపతి. సో ఈరోజు మరో కొత్త యాప్తో మనమైతే నేర్చుకుందాం. సో ఇది UTS అండి. సో అన్రిజర్వ్డ్ టికెటింగ్ అనమాట. ఏదైతే మనం ట్రైన్లో జర్నీ చేసేటప్పుడు జనరల్ టికెట్ని మనమైతే బుక్ చేసుకుంటాం కదా. సో ఏదైతే టికెట్ కౌంటర్కి వెళ్ళి అక్కడ మనం టికెట్ కౌంటర్లో ట్రైన్లో చాలా క్యూలో నిలబడి మనమైతే టికెట్ తీసుకోవాలి. ఈ లోపల ట్రైన్ అనేది స్టార్ట్ అయితే మనకి చాలా ఇబ్బందిగా ఉండేది అన్నమాట ఇదివరకు. సో అందుకని మనకి ఇండియన్ రైల్వే డిపార్ట్మెంట్ వారు ఏం చేశారంటే మనకి UTS అనే సాఫ్ట్వేర్లో ఒక యాప్ అనేది చేయడం జరిగింది. సో ఇది ఎప్పుడో వచ్చింది. సో చాలామందికి ఇది అయితే ఇంకా తెలియట్లేదు. సో దీని యూజ్ అయితే మాత్రం చాలా బాగుంటుందండి. మనం ఆల్మోస్ట్ ట్రైన్ టైమింగ్కి వచ్చినప్పటికి కొద్దికి ఇదివరకు అయితే 5 కిలోమీటర్స్ రేంజ్ వరకు దీని అయితే ఉండేది బుక్ చేసుకునే అవైలబిలిటీ. సో ఇప్పుడైతే 20 స్టేషన్ నుంచి అరౌండ్ 36 డిగ్రీస్లో మనకైతే 20 కిలోమీటర్స్ వరకు మనకైతే దీన్ని పేపర్లెస్ టికెట్ చేసుకునే అవైలబిలిటీ ఉంటుందన్నమాట. సో ఇక్కడ దీనిలో ఏంటి ప్రత్యేకతలు ఉన్నాయో చూద్దాం. సో ఇది నార్మల్ టికెట్, క్విక్ బుకింగ్, అదేవిధంగా ప్లాట్ఫామ్ టికెట్ కూడా మనం తీసుకోవచ్చు. నెక్స్ట్ మనం సీజన్ టికెట్, మంత్లీ MST అంటాం కదా, అది కూడా తీసుకోవచ్చు. నెక్స్ట్ అదేవిధంగా మనకి QR బుకింగ్ కూడా ఉంటుందన్నమాట. సో దీన్ని లాగిన్ అవ్వాలి. సో ఆన్లైన్ ట్రాన్సాక్షన్స్ మాత్రమే ఉంటాయి. రీఛార్జ్ కూడా చేసుకోవచ్చు. ఇంకా మనం ఇక్కడ రీఛార్జ్ కూడా చేసుకోవచ్చు. చూసుకుంటే నార్మల్ బుకింగ్లో అంటే నార్మల్ టికెట్ అండి ఇది. సో అన్రిజర్వ్డ్ టికెట్ అనమాట. సో జనరల్లో ప్రయాణించడానికి మాత్రమే ఇది ఉపయోగపడుతుంది. MST కూడా తీసుకోవచ్చు. లేదంటే మనం జనరల్ టికెట్లో మనం ఈరోజు ఎక్కడికైనా సపోజ్ విశాఖపట్నం వెళ్ళాలనుకోండి, ఒక 55 రూపీస్ టికెట్ అనేది ఉంటుంది. సో బొబ్బుల నుంచి. సో ఈ పరిధిలో మనం ట్రైన్ కదిలిపోతున్న సమయంలో మనం డైరెక్ట్ ట్రైన్ ఎక్కేసి హ్యాపీగా మనం దీనిలో బుక్ చేసుకోవచ్చు అన్నమాట. పేపర్లెస్ ఒకటి ఉంటుంది, అదేవిధంగా పేపర్ ఉంటుంది. పేపర్ ఎప్పుడైతే మనం ఇంటి దగ్గర ఇక్కడ నుంచి కూడా అంటే మీరు ట్రావెల్ చేసే ఒక 1 అవర్ 2 అవర్ బిఫోర్ ఇంటి దగ్గర మనం దీని అయితే తీసుకోవచ్చు. అయితే దీన్ని తీసుకున్నప్పుడు దీని యొక్క డిసడ్వాంటేజ్ ఏంటంటే దీన్ని ప్రింట్అవుట్ తీసుకొని వెళ్ళాలి. సో అది అవైలబిలిటీ ఉండదు కాబట్టి పేపర్లెస్ తీసుకోవాలన్నమాట. పేపర్లెస్ తీసుకుంటే మనకి ఎక్కడి నుంచి వెళ్ళాలో ఎలా వెళ్ళాలనేది మనకైతే తెలుస్తుందన్నమాట. సో పేపర్లెస్ అంటే పేపర్ అవసరం లేదు ఇంకా. సో మనకి టికెట్లో మనకైతే అది అవైలబిలిటీ కనిపిస్తుంది, ఎక్కడి నుంచి ఎక్కడికి వెళ్ళాము ఏంటి అనేది. సో ఇక్కడ స్టేషన్ వస్తుంది. సో బుక్ అండ్ ట్రావెల్ పేపర్లెస్ పేపర్ ఉంటుందన్నమాట. సో పేపర్ అంటే మనకి GPS యాక్యురసీ మోడ్ అదే విధంగా చూసుకోవచ్చు. సో బొబ్బిలి నుండి మనం విశాఖపట్నం సెలెక్ట్ చేసుకుంటే విశాఖపట్నంకి ఈ విధంగా ఉంటుందన్నమాట. ప్రైర్ ఎంత అవుతుంది ఏంటి అనేది. ఒకలా ఎంత జర్నీ చేస్తే అంతమంది అన్నమాట. మ్యాక్సిమం 4 నెంబర్స్కి అయితే టికెట్ ఇవ్వడం జరుగుతుంది. సో సింగిల్గా కూడా తీసుకోవచ్చు. సో ఇక్కడ చూసుకుంటే సెకండ్ క్లాస్లో మాత్రమే అవైలబిలిటీ ఉంటుంది. సో గెట్ పేర్ ఎంత అవుతుందంటే 55 రూపీస్ అన్నమాట బొబ్బుల నుంచి విశాఖపట్నంకి. సో ఈ విధంగా మనం బుక్ టికెట్ క్లిక్ చేస్తే మనకి ఈ విధంగా వస్తుంది. లాగిన్ అయితే సో ఈ విధంగా మనకైతే 55 రూపీస్ చూపిస్తుంది. వ్యాలిడ్ బ్యాలెన్స్ వచ్చి 23 రూపీస్ చూపిస్తుంది అన్నమాట. సో ఈ విధంగా మనకైతే 55 రూపీస్ని మనం బుక్ టికెట్లో చేసుకుంటే ఇక్కడ ఆల్రెడీ మనకి ఏదైతే రీఛార్జ్ వ్యాలెట్ ఉందో ఆ రీఛార్జ్ వ్యాలెట్లో మనమైతే డబ్బులు అనేది కొంత యాడ్ చేసుకుంటే అప్పటికప్పుడు రీఛార్జ్ అయిపోతుంది. లేదంటే అదర్ పేమెంట్స్కి వెళ్తే అదర్ పేమెంట్స్లో మనకైతే క్రెడిట్ కార్డ్స్, అదేవిధంగా ఆన్లైన్ ట్రాన్సాక్షన్స్ ఇవన్నీ కూడా ఉంటాయన్నమాట. సో ఇదైతే చాలా యూజ్ అవుతుందండి. ఇన్ కేస్ మీరు ట్రైన్ ఎక్కేసిన తర్వాత కూడా మనం మనం ఇంకొక స్టేషన్ వచ్చే లోపల మన జనరల్ బోగీలో హ్యాపీగా ఈ టికెట్ని మనం తీసుకోవచ్చు అన్నమాట. సో ఏదైతే పరిధి అంటే ఈ స్టేషన్ దాటిన తర్వాత మళ్ళీ 20 కిలోమీటర్స్ తర్వాత మళ్ళీ నెక్స్ట్ స్టేషన్ వచ్చి కమింగ్ స్టేషన్ దగ్గర మనకి ఇది కనెక్ట్ అయ్యి మళ్ళీ అక్కడ నుంచి నెక్స్ట్ మనం ఎక్కడికైతే వెళ్తున్నామో అక్కడ స్టేషన్ సెలెక్ట్ చేసుకుంటే మనకైతే టికెట్ రావడం జరుగుతుంది అన్నమాట. సో ఇదైతే చాలా యూజ్ అవుతుందండి. సో ట్రైన్ వెళ్ళిపోతుందని కంగారు కూడా అవసరం లేదు. సో చాలా యూజ్ అవుతుంది. యూజ్ చేసుకోండి. థ్యాంక్ యూ టు ఆల్. మీ గణపతి, వెదర్ న్యూస్ ఫర్ ఆంధ్ర.